แอ่วบึงกาฬครั้งแรกในชีวิตจะเป็นจะใด โตยน้องมาเลยจ้า ทริปนี้ก็ตั้งใจจะไปไหว้พระเสริมดวงที่นครพนม แล้วก็ตรงไปบึงกาฬ มาถึงบึงกาฬก็ประมาณ 4 ทุ่มครึ่งเจ้า แล้วก็ใค่อยากข้าว หันใส่ร้านนี่พอดีนะเจ้า ก็เลยบอกแม่ก๊าว่าบ่ต้องปิดร้านเตื้อเน่อ ใกล้จะถึงแล้ว อยากให้อะไรที่มันเป็นวัตถุดิบพื้นบ้าน ไซส์โลครึ่ง โลครึ่ง 149 บาท มีผัก มีขนมจีนให้ด้วย ความใส่ใจของแม่ก๊านะเจ้า แม่ก๊าเปิ้นก็มาพรีเซนต์เองเลยเจ้า ผักนี่เอามาจากตางเจ้าบ้านเปิ้นปลูกกันเองนะ ก็ตำส้มนี่ที่ร้านบ่ใจ้มีเน่อ ใค่อยากก็เลยบอกว่าแม่ก๊าตำหื้อกินได้ก่อ มีบักกล้วยเตดก่อ แม่ก๊าบอกว่ามีนะเจ้า ก็เลยไปเตาะหื้อแม่ก๊าเปิ้นตำหื้อ ก็ถามแม่ก๊าว่าตำอะหยัง แม่ก๊าบอกตำตามใจแม่ก๊า เปิ้นปลาเผานะเจ้า ตัวใหญ่ขนาด ตัวนี้น่าจะประมาณโลครึ่งได้จ้า ปลาสดขนาด ใผได้ผ่านไปตางหั้นก็แวะไปอุดหนุนแม่ก๊าจิมนะเจ้า ทริปนี้น้องก็ไปตั้งแต่มกราแล้วเจ้า ก็หาได้ตัดคลิปลง กินข้าวเสร็จแล้วก็มาพักที่โรงแรม โรงแรมก็อยู่ใกล้ๆร้านที่กินข้าวตะกี้หั้น ตะคืนกินบ่แล้วใจ เพราะว่ามันเหลือปลาสองตัว ไก่ปิ้งเหียไม้หนึ่งนะเจ้า ตื่นเจ๊ามา โทรสั่งแม่ก๊าว่าเตรียมหื้อหน่อยเน่อ เดี๋ยวจะเข้าไปเอาก่อนจะปิ๊กเข้ากรุงเทพฯ เป็นร้านน้อยๆที่อยู่ข้างตางเจ้า จื่อร้านก็บ่มี อยู่ถนนเส้นนี้เลยเจ้า บ่ฮู้เปิ้นฮ้องว่าถนนอะหยัง ใผฮู้ก็ช่วยเม้นบอกจิมนะเจ้า